여러분, 이 영상 보셨나요? 이 엄청난 폭발. 번개가 치면 이런 일이 벌어진답니다. 도망칠 시간이 없겠죠? 강 위에서 터지는 이 엄청난 폭발. 번개가 치면 이런 일이 벌어진답니다. 나무에 번개가 치면 내부의 수분이 순간적으로 끓어오르면서 이렇게 폭발합니다. 我操！我操！我操！我操！我操！我操！ 이런 장면 영화에서만 볼 줄 알았죠? 실제로 고층 건물이 번개를 맞으면 이렇게 강렬한 충격이 발생합니다. 자연이 만들어내는 이 엄청난 힘, 여러분은 어떤 장면이 가장 충격적이었나요?